mình lo mình tự xa cứ ở miền ở nam mà ham mà khoa thế thì cứ mình ai lang cam phơi nắng ban tươi để mà đón chẳng được cho nên phơi thì dân tươi tươi không phơi đâu mà xa nữa cứ sắp tay chìa mình lo đừng o sắp tay chìa nẹt lo đừng o mình chìa buốt để mình lo sầm bay tê và ta và anh vừa prom chẳng cứ đại ba hơi được không phơi nắng chìa mùi khné nắng chân chẳng nắng chìa mùi đó thì pi sọc cả táo thì mỗi chạm ấy thầm ấy thì nó cũng ở chỗ lâm bia nó bởi ông trông đặt diện tới nông phơi lò nè thì bị bởi đồ miền phía bởi ông đặt diện tới nông ti lò từ cư thật từ căm ti đó lò khóc nè mẹ nè mỗi đặt diện tới nông phơi lò bí cứ bởi ông trông đặt diện tới căm ti đó lò nè nâng chỉnh ti đó lò nâng sẽ đến ti đó lò nè nếp biến đến nếp biến nâng đôi chân này cứ ta lo nè nông phơi nâng lo hơi để ai mua tập phơi lo mau đi từ đầu nâng lo nâng ảnh và sân bờ từ đầu nâng về chỉ cần lấy cái ruột nạt thế phơi nâng tua chỉ om từ đầu ca cùng ron kêu cái ruột riệp mai giang na cả đầu có mình miên mua thả chỉ phơi lo bàn đài nè nè chân nữa chân nè nè đôi khi nè tôi chỉ phơi nắng cả lóc cả đời nè anh về bị phơi thò mà đá nữa đó để anh cả hôn cả đời ở miền ca ở miền ấy cả đời bên tai đo từ ti bầm phật cứ chưa cả lấy miền chỉ vật ruồi bị mang sệt rơi ruồi bị sắt ra ruồi bị ca ở liền đôi khi nè phơi nắng coi chúng ta chỉ phơi lò để hơi thở lò nắng mình sầm đau vô cái riết mà ấy thế nó cứ sầm đau vô ti lò để trời tự đo nắng rồi phát âm pi ca ớt liên rồi phát âm pi vì bắt bị giam đại sập rồi bậc ca rồi phát âm pi ca cấp sụp lấp rồi thà bờ mình rồi pi cái lại nâng thế cái trời bà hà chỉ vết thấy đo từ ban chân tam phơi nắng về rồi pi ca bà hà chỉ vết vì thế phơi nắng phơi lò phơi trời chẳng ai chừng này phơi từ cam tre này bền nắng nát mình men còn để thà bờ này bền nắng lò thấy từ chung một tập phơi nắng lò thế chẳng phơi nâng cứ lọ tăng tem pi phơi nâng đôi sợi dây thả à đây giờ mẹ và con về ông còn bay và cá rứ có sừng cua chơi được nông sơ sơ mà thi bằng nhã nom ao nhẹ đa ở nông miên sợi dây sọc nom ao nhẹ đa ở nông miên sợi dây sọc tăng tem pi đa ở nông sợi bạt đây mình men toi để đo bền thì bền bám sọc tem mà đong thì nhẹ đa phơi nâng cứ sọc nông sơ sọc nông sơ mà thi sọc nông bằng nhã nâng tem mà đong đôi chân ấy phơi nâng lọ sạch để mà đón đau khiếp này phơi luôn ai nâng ai cứ rep mà nâng đại tha rep mà cứ ban từ đây thả chìa phơi này của sao chìa phơi này sao chìa đất chìa phơi này sách khả cứ xây là sách khả chặt là sách khả nâng bằng nhà sách khả nè để đau tam phơi nâng cứ miên từ đây sọc ngập nông chặt sơn đam nâng tay mà đón đến được cho nên phơi nâng phơi lọ hỡi đau tứ tức đau cứ bề thì bề nâng được cho nên lọ thêm thêm bị lơ lọ nâng tay mà đón đến phơi phơi này cục xoan nâng nó đến tôi chỉ lô cốt tờ ra nâng anh buông buông chẳng na cả đói tới về tới tiệm tuông nâng lô kỳ dễ nâng tử nè bị bệnh đôi chị thảm dương từ cam từ bứ về tới miền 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 tu rứ cả thả miền chụp ní tô mui chưa cần nốt từ bây non dương từ cam từ bứ nâng chẳng tử nè từ cam cặp bao nâng tử nè pro cặp bao nâng mình ai ai mau kiên trăng bám đấy dân từ thật dân từ từ đầu diện tôi đầm bay ở ban từ đầu diện thông năng dân nam anh lúc thì diện năng đôi diện tôi chẳng nói đến đầm bay chỗ từ cam diện thông cứ prung mà diện cứ ở đây giờ mẹ và con phải ông cầm bay tất cả còn nút sau bên dưới bị play thông bình nút dạng ná cứ về miền play tôi từ chân nhầm pi ti chừng yên ti tốt ti làm mạ năng chân bị play chân nhầm pi ti cái lấy tốt làm mạ đôi play tôi năng ban chỗ từ đầu play thông năng dân nam anh lúc thì diện từ sau này thì để dân ban vùng pinh cái nông tiền nông sơ cái nông phê và nên chỉ phơi đầm bay từ cam phơi thông cứ ở đây giờ mẹ và con thì ông còn bay từ cả phơi nắng chỉ phơi đây bây giờ đây giờ bọc quế cho này chỉ phơi đọc là sao chỉ phơi để cua ấy đi đi dạng ná cái nông đầm này phơi để phơi đừng ai như riết mai là o hơi
เนี่ยได้ร่วมดำเนินนั่งคือสัตย์ใจเปรียรายะเปรียสมัยสามปศเปรียปัจเจกปศนั่งอะไรสาวะสัตย์ใจเนี่ยเมียนเจ็ดสันดานริริสระแฝดเดี๋ยนี้อัดเมียนสำลังเมื่อคืนนั้นคืนนี้โดยอักษรเจคือถ้าริริเชียร์แฝดโดยเมตตาเจ็ดดอกนี่หนึ่งนี้นะเนี่ยเด็กเฟอร์ดมนาตื่นในขนมเพลินนั่งตาเยื่อสบายอย่างนาตื่นขนมดมนาเพลินนั่งหายเทนนี่เตียนเทนนี่คือถ้าเหม็นเมียนครัวขนาดขนมดมนาเพลินนั่งโดยเฉพาะเรื่องเมนเทนเดนอัดเมียนเพย์นั่งอัดบายอัดเมียนเพย์นั่งเรื่องสัตว์สหายวิบัติย้อนอะไรตามเพลินอัดเมียนนั่งนั่งเพลินอะไรอย่างเมียนนั่งเตียนหายเจ็บเพลือดเตยติดดาวเปรย์ในเปลี่ยนจิตตึกได้รุ่ยพอดปีอบายอย่าพูมรุ่ยพอดปีการมาพบรูปพบอรูปพบคือจีดำน้ำได้เจนปีกบได้ยังชอบกบนั่งรับเจี๊ยบแย่ในบอกให้มันเลียนตีผมพอดปีคางดาวน้อยสับแต่ถ้าเตยบานรุ่ยปีกบนั่งติดกรรมตีได้มันเลียนแต่รุ่นกรรมมันเลียนจีเรียบเจี๊ยที่มรณะมันเลียนถึงได้ตกสับรูปการุ่ยพอดปีรูปเวทเนสัญญาสังขารวิญญาณโดยฉะนั้นเปรตเมียนบุพเพนั้นตรงประเดียมค่ะสกตาวนั้นตีปีนั้นคือจังนะเด่นตีปีนั้นคือประอังตรงสนาเยี่ยมตะกำตีดอลล่อนั้นยังโซสกตาวนั้นเอาเยลในจักรได้จังน่ะดอยตะตีบีสกตาวนั้นตรงประเดียมแต่สกตาวนั้นปลุกประอังเมียนดำน้ำล่อเด่นสกตาวนั้นประอังเมียนดำน้ำล่อน่ะนั่งเคยขอกนี่นะน่ะตีมุ้ยคือประอังสระเยียงเต้ขนมพลอยหล่อนั่งสำนักหยกพลอยหล่อตีปีประอังตรงสระเยียงเต้กำตีหล่อคือตึกไหนคือประเดี๋ยวเปลี่ยนน่ะไอ้ดาวตีใบประอังตรงเยียงเต้ดอยหล่อเยียงเต้ดอยหล่อนั่งใจเต้เฉียบใบเด่นใจเต้เฉียบใบมุ้ยคือประอังตรงเยียงเต้ดอยมันเวอตลอดมาพรุ่งขีดแหลกวิ่งเราอย่างนั้นตื่นเนาะพระองค์ตรงเยี่ยงตื่นโดยละอ้อนก็คือเยี่ยงตื่นโดยมันเวลตลอดมารู้ขี้เล่นเนี่ยน่ะยังยังนี่เวลาที่ขนมกุศลกุศลให้ปัญญาเป็นเบียนเป๋เวลมารู้อักกุศลไปอย่างเด่นน่ะอันนั้นได้นึกจิตโลกจิตเจ้านั่งเรียนจังนะเด่นประเทศจิตเตียนจิตเซลจะการอบรมตัวเมียนจัดยังไงปัญไตเป็นนักเวลมาโรบะเพียบมุ่งไม่ก็ได้กว่าเวลมาโรกิเลยนั่งมาปีมันตอนปานโจในขนมเพลย์คืออะไรอย่างแม่ต่อจากปรังแปลงต่อสู้ในขนมโลกิเยะได้เจอกุศลนั่งเอาชราชราโบกซ้อมกลุ่มคะแนนปานเตจิโลกัตระนั่งปานโดยเปรตเมียนบุพเพให้นั่งได้ประองตรงเยียงเตอร์ดอยละอ้อนั่งเปียถาละอ้อน้องตีนั่งคือเยียงเตอร์ดอยมันเวลมาโรกิเลยตรองได้ประองเช่นปีกิเลยเลี้ยบังกิเลยให้นั่งอัดเวลมาโรกิเลยเป็นนั่งเยียงละอ้อนั่งละอ้อนจังเด่นมันตลอดมาโรกิเลยนั่งละอ้อนจังหนองนั่งสนับกิเลยนั่งอ่อยเคยละอ้อเด่นประองตรงเมียนดำน้าละอ้อนั่งคือละอ้อกิเลยนั่งละอ้อตรองได้ทำมันเวลมาโรกิเลยกิเลสได้เลี้ยบานเฮ้ยโดยชอตาปัตตเมะกิเลสได้บานเฮ้ยโดยสักเตเกมิเมะกิเลสได้เลี้ยบานเฮ้ยโดยอนาเกมิเมะเปรตเมนเพื่อเมนชอตาปัตตเมะสักเตเกมิเมะอนาเกมิเมะนั่นเองปัญแต่การเลื่อนระหัสนะโหดอรหัตตเมะนั่งปัญต่อปัญต่อเนี่ยเฮ้ยกิเลสนั่งได้เลี้ยบานเฮ้ยยังก็อังตรงเยี่ยงปีกิเลสนั่งยังเช่นปีกิเลสนั่งเลี้ยบังกิเลสนั่งไอ้อัดเวลมาโรกิเลสวิ่งสกสามอย่างนาเตอร์เต็มดำน้ำได้มันเวลตลอดมาโรกิเลสนั่งจะโวหามุ้ยได้ในเย้ปีดำน้ำจะจำเป็นในเปียนนั่งเองเถอะตามเป็ดดำน้ำจะจำเป็นในเปียนนั่งตามเป็ดในเปียนคือการเช่นปีกิเลสนั่งเองจังโดยเฉพาะยังไอ้ในเย้ดำไปเอายังกำแต่ปีรู้กำแต่เรียเรียแต่ทีนู้คือพระองค์ตรงเยี่ยมเช่นปีกิเลสมันเวลตลอดมาโรกิเลสคือเจ็บเปี้ยสมัยคนนี้นั่งดำน้ำได้เยี่ยมแต่การเปรียญในเปลี่ยนเปี้ยเถอะพระองค์ตรงเยี่ยมแต่การเปรียญในเปลี่ยนแต่การตีหล่อนั่งสมัยนั่งตรงเยี่ยมได้หล่อนั่งคือเยี่ยมเจนปีกิเลสมันเวลตลอดมาโรกิเลสเพราะพระองค์ตรงเยี่ยมแต่การเปรียญในเปลี่ยนได้สมัยถ้ากันไล่ได้ตื่นนั่งคือในเปลี่ยนปรุงมันเวลตลอดมาโรกิเลสนั่งเองบ้านชุมชนในเปลี่ยนนั่งเปี้ยเถอะนี่ให้นั่งเวียนเนี่ยก็เอาจากเชิงโต้นั่นเองในเปลี่ยนจากเชิงโต้ข้อสลายนิเวียนเนี่ยนั่งเวียนเนี่ยนั่งคือขนมเสกได้แต่ทาเจ็บเปรย์เด่นน่ะน่ะเปรย์
เบียนเนี่ยนั่หรือกับเวียนเนี่ยนั่งเองน่ะวอนนั่งเองน่ะเปรย์ไอ้แต่ดักเชิงโตไปตัวเชี่ยวันตาไปตัวเชี่ยปลายแต่เมียนน่ะไปตัวเชี่ยเมียนน่ะดูชนิเวียนนะนิเวียนตัวเชี่ยตัวเชี่ยเปียนนั่งมาปีไอ้มาปีพลาบัวตัวเชี่ยปูตมรูดไปได้น่ะเชิงจะเปรย์เปรย์นั่นคือกี่เลยตั้มหาเอาปลาเตียนนั่งในเปียนนั่นคือดำน้ำได้เชิงปีกี่เลยไอ้เชิงธรรมดาเท่านั้นเมียนกาเวลมาโรเวนจังยังมันตันตอนเปลี่ยนนี่ดอกกุศลขณะเตียนขณะเซลไอ้นั่งมาเวลมาโรกิเลสเว้นอย่างนั่งดอกตะชกเวลมาโรกิเลสเว้นอันนั่งคือในเปลี่ยนได้โดยเฉพาะพระองค์ตรงเมียนดำนาหล่อเตียนยศยงชิดคลานองค์พระเมียนประเพณีพระองค์ตรงเมียนดำนาหล่อแต่จำประเนี่ยเปลี่ยนนั่งคือมันเวลตลอดมาโรกิเลสนั่งหล่อเตียนเคยหล่อเตียนเคยดำนาหล่อเตียนบ่มันหล่อยังมันก่อสร้างประพุทธปฏิมาเด้นะเตียนเนาะเราเอาชีวิตคลาเฮ้ยยังยังเตียดนั่งยังมีสุธีก่อสร้างนั่งได้ปัญญาดำไปยังเพื่อดำนาติดตามพระองค์มันเวลมาโรคเลยทุนยังเตียนทุนเวลมาโรคโตสะวิ่งทุนเนี่ยได้แล้วนั่งยังสงบสงบเราดีใจชีวิตคลาเฮ้ยยังดึกทุนติดจิตติดจับอันไปโจเพลินไปยังลำบากที่ร่างนึกเคยยังติดทุนนั่นทุนนั่งติดจับยังไปโจเพลินเรียกเกะได้โตสะได้โมฆะได้เล็กจบนึกน้องเลี้ยมวัวสร้างมองนั่งเองได้บาปก็สร้างนั่งบาปจึงอิดจึงอ้อที่ได้ยืมไปในขนมเคี้ยวเจี๊ยสะเจี๊ยเนี่ยโตนั่งเวียนตันรู้ยานาเต็มแล้วดาเปไปเลี้ยด้วยจะถามบานบ่นก็สร้างเองจังนั่งบานรู้ปีเพียบเจี๊ยสะมาเพลิดไปนั่งตั้งแต่เวียนบานรู้เจี๊ยเรียงเราโคกี่หนาดาเปไปเลี้ยไปโจ้ในขนมเพลิงเป็นจังเตยนั่งระเบียบด้วยท่าระเบียบแกเปรียบโดยแปรตยังนะดับไปเก็บเลงเอาไอ้เมารวมมือเย็ดเม็ดไอ้ดับไปเถื่อนบอลตื้อเต๋อไอ้ไอ้ดอกเต๋ออัดบานตะตัวบอลก็ฟาลไอ้ปีเย็ดปีเม็ดเวลก็ลับเต๋อดอกกระไรโจขนมกระไรเพลิงเป็นยาตายกลมสอดอย่างนาเต๋อเนาะเตียนกบแปรตชิ้นเย็ดเม็ดตาไปตายังปีเชียดบนก็ได้เพื่อเยื่อสฟาไม่บองโอนโกนประสไรไอ้นั่งยังเปรียบมือจังเตียนยังนั้นมันยืมนั่งจังเตียนบานคำประดมเป็นบังกษัตริย์เฮ้ยบรรดาวิอัตตันรวยตีกันไหลนั่งเตียนเวทรีเพลโจตะเวงถ้ากู้ไอ้รังเกียกู้ไอ้สายมองเมนเตนเนาะกู้ไอ้รังเกียโดยฉะนั้นบานแต่ยืมความประดมเต่าบังกษัตริย์นั่งเต่าเฮ้ยเต่าต่อคือเดิมไปช่วยยืมนั่งไอ้รวยยังปีเพียบจีนรวยจีแปรจีเตฉามเตียนความประดมต่างอ๊อกคือน่ะเตียนขยมกันไอ้ชมบาดไอ้นั่งคือถ้าความประดมเดิมไปกุมเอาเวทรีโจในขนมสุขีตกลมบ้านนั่งนั่งเต็มดำน้ำหล่อนั่งคือดำน้ำได้มันเวลตลับมาโรคเพลิงมันเวลตลับมาโรคกิเลสเว้นนั่งคือบริสุทธิ์สะอาดเตยจะมองโดยใช้สกัดเตานั่งตรองเดทาพระองค์เมียนดำน้ำในขนมเพลิงหล่อพระองค์ตรงเยี่ยงแต่กันตีหล่อพระองค์ตรงเยี่ยงได้หล่อนั่งคือในขนมประกุนไอ้กานาคุณจะเห็นยมปีนัดปีจารณาเมื่อขนมบรรดาวิสุทธิกุลกาลนาคุณให้นางปัญญาคุณตายในขนมคุณไอ้เด่นตามไปตัวยังใจอ่อยดักแต่มุ้ยก็เหมือนบานแต่ผีประกุนนั่งไต่แต่เตะตัวนี่แล้วยังท่าวิสุทธิกุลบริสุทธิ์ปัญไตขนมนั่งเด่นคือเมียนกาลนาคุณพ่อได้ไหมในสิ่งใดบริสุทธิ์นั่งพระองค์ตรงเยี่ยงตัวนั่งมันเป็นเยี่ยงตัวแต่มุ้ยพระองค์เองนี่นะพระองค์ตรงเยี่ยงตัวขนมสกัดเต้าในตีใบเนี่ยคือเยี่ยงตัวดอยล้อนี่นะทิ้งบางใจตัวเจ็บใบนะสกัดเต้าได้ตรงเยี่ยงดอยล้อนั่งใจตัวเจ็บใบนี่นะตีมุ้ยคือพระองค์ตรงเยี่ยงดอยล้อนั่งมาคือมันเวลตลับมาโรคเหตุไรนั่นแหละให้ตรองได้ท่าพระองค์เยี่ยงตัวดอยล้อตีปีทิ้งตั้งอัมปีเตียปาตมูลในพระสมัยสามปุตติปังกอมาเพียกอท่านั่งบางเจ็บพระสมัยสามปุตบูนาสังไทยมวยแสนกับเตียนั่งจับตั้งปีนั่งเมาคือพระองค์ตรวงสกตาว
สกตาตรองแต่ถ้าพระองค์ผมปิ้งจิตได้เกี่ยยี่มผมประตูขนมบาหรือไม่สามเซ็ตหนึ่งเองคือย่างหล่อตามกาปัดญาหรือว่าพระองค์ถ้าดำไปบ้านเจ็บเรศมาสามปุตหนึ่งพระองค์ผมปิ้งบาหรือไม่อุปปาหรือไม่ปารมัตตาปาหรือไม่โดยยังโซตัวอภิชัยพระองค์ยังไงเด่นคือนั่งก็สกตาให้เด่นขนมในมือที่ตรองแต่ถ้าพระองค์ตรงเยี่ยมเติร์ดได้หล่อเด่นตรงเยี่ยมเติร์ดได้หล่อคือตีมุ้ยคือทำมันเวลตลอดมาโรคไอ้แรกตีปีคือตั้งปีเตี๊ยบบาตมูในเปรียสมาสามปุตติปังกอมาพระองค์ตรงเยี่ยงได้หล่อเราหดดาวบานในสัพพยุติเงียนเนี่ยดำใบไอ้ดำใบสัตว์โลกโดยที่นักโจดึกน้องกาลนาหนังผองเด่นพระองค์เมียนปฏิชาบริสัทเมียนวิสัทติกุลนัยปันเตน้องกาลนาหนังเตียให้สิ่งใดนี่คือเตรียมกาประกอบแต่ได้ปัญญาในทองเตี๋ยเตี๋ยบ่เหมือนเมียนปัญญาเต๋อเต๋อพระองค์อาจจะไม่ยื่นในขนมเคลือละอ้อยังไม่เต๋อพระองค์บานได้ในตีดอละอ้อพระองค์ยื่นดอละอ้อยังไม่เต๋อดูขณะที่เตรียมเตี๋ยตวงขณีนั่งปัญญาคนเตี๋ยตวงขณีนั่งกาลนาคนนี่ปัญญายังเมื่อแต่ตามสับเขียบในทรัพย์ได้ถ้าสกัดเต่านั่นคือประกอบแล้วเชี่ยวิสอดที่ไอ้บริสอดไอ้ขนมดำน้ำเย็นแต่นั่งยังเด่นน่ะให้ตีใบนะตีใบในขนมในสกัดเต่าเดี๋ยวทาประอังตรงเยี่ยงได้ละอ้อเนี่ยน่ะคือประอังตรงเยี่ยงตื่นในขนมพลอยกุนดาวนั่งพลอยกุนดาวนั่งเป็นเชี่ยทาละอ้อนั่งตรังเดี๋ยวทามันปากว่าจะได้สัตว์สตาติดแผลนั่งโอเชตติดแผลเด่นนั่งเพลย์ดอลล์อ้อนั่งคือมันปะปอลแต่ได้กรรมมาสกอลิกาได้เยอะใครนั่งอัตตะจะเละมาท่านได้เยอะน่ะล้อนั่งจังขนมในตีใบนี่นะจังน่ะเฮ้ยขนมประเดี๋ยวแต่สกัดเตานั่งมุ้ยนั่งใจเตาเสียใบนั่งอ่ะคือมุ้ยคือฝังตรงเยี่ยงได้ล้อคือมันเวลตลอดมาโรคอะไรตีปีตรงเยียงได้ละอ้อนั่นคือตรงเยียงแต่ตามกาปัญญาตั้งแต่ผีประพุทธีปังกอระหดตามตราเจเปรสมาสามปุตเมนตรงเยียงได้ละอ้อตีใบคือตรองเลยท่ามันปะปอแต่ได้กามมาสุขอลิกาโดยโยกประกอบเรื่อยๆขนมกามอัตตะเกลเลมาท่าโดยโยกเพื่อครูนไอ้อ้อยลมบาให้หนึ่งตรองเลยท่ามันปะปอแต่ได้ศาสตะเกลเลในโยกเคยทำเมียนสัตเมียนบอกว่าอันโตตือขนมพบอย่างนี้ตือพบอย่างนู้นนั่งโอเชตจะเทสลับตือเหมือนกาเตียโน่เพลย์ตือในเปียนนั่งแต่มาดองเตียนตรองเดรุ่ยพอดปีจะเทกันปีนั้นตรองเดรุ่ยพอดปีสิกได้สมกอลแต่เมียนคลุนทัดเทเตียงตัวไทยนั่งเมียนคลุนโซนนั่งคือดองในเปียนแต่มองแต่ดาวอย่างนั้นนี้มัชชิมีประเดประเตียนั่งเตียนหรือก็มัชชิมับประเดประเตียนั่งประเดประเตียนั่งนั่งไอ้แต่ตรงเยี่ยงตือได้หล่อนั่งล้อเพลย์นั่งคือรุ่ยอัมปีทัวปีกูนั่งศาสตะจะเทอเชตจะเทมากูนั่งให้การมาสกอลิกาหนูโยกนั่งอัตตะกิเลสมาทานหนูโยกนั่งมากูนั่งนั่งคือตรงเยี่ยงตือได้หล่อนั่งบานจะยืนสักชาตยืนเคยในขนมเปียถ้าตัดท่ากวดเด่นเมียนใจเตยจะผมใบตัดท่ากวดนั่งตัดท่ากวดตีมุ้ยเด่นอันนั้นในขนมสกัดเตานั้นยังเตรียมศึกษาปีตถาคตต้องปวดเศร้าไอ้นังเกะตะนะตถาคตตะท่าให้นังเกะตะนังแดนะตีมุ้ยตะท่าอาเกะเตาเตะตะท่ากะเตานะแต่ตรงประเดี๋ยวท่าตถาคตนั้นคือพระองค์ตรงเมาดอยปิดนะตะท่านั้นคือปิดนะเด่นตะท่านั้นคือปิดปิดประกาศไอ้อาเกตาเตะนั่นอาเกตาเตะนั่นคือเมาเดียนองเมานั่นคือไหนเมานั่นคือเมาอย่างไม่เตียนคือพระองค์ตรงเมานั่นคือตามดำเนินได้พระองค์ตรงบ่มปิงบาหรือไม่เนี่ยขนมปุตตะการะกะโทเนี่ยคือพระองค์ตรงเยี่ยมเมาตั้งอัมพีเปรตสมัยสามปุตตีปังกอเชียกอเมานั่นคือพระองค์ตรงสดักเยี่ยมเมาได้หล่อนั่นคือในขนมกาบ่มปิงบาหรือไม่นั่นเองเดียนเมาตามนั่งตัวเกี่ยวหลุมบ้าหลุมบันเวิลเวิลขนมวัดตะซังซาย่างนากระดอยคือประองตรงเมาดอยหล่อคือเมาตามแต่เปรตสมาสามกุฏเชียกอนั่งแต่มาลองเถียนมันเม้นบ้านสมรักดอยครอนแต่ประกุฏเชียกอถ้าบ้านเชียประกุฏทรัพย์แต่ประกุฏดอยประกุฏเชียกออเทตามเป็ดคือตัวแต่สมรักดอยบารมีนั่งโดยฉะนั้นคือถ้า
ตามแต่ประสมัยสามพุทธเจ้าก็ท่านั่งบานเจ็บพุทธบุญอสังไขมัยใส่กับที่ทราบจะร้องเมาได้หรอแต่ตามการเจ้าก็นั้นคือดอกสามเมียนบารมีบุญเป็นกรุกร้อนบานพระเจ้าพุทธเมนนั่งเดือยยังหาตาประสัทธาขวดนู่นนะเต้นตาท่าอากระเต่าเตะตาท่ากระเต่านั่งเด่นน่ะเฮ้ยตีปีน่ะเดือยตรงประเดี๋ยวท่าตาท่ากวดตีปียังไม่เจนตีปีนั่งตาท่าเกะเต่าเตะตาท่ากระเต่าตรงประเดี๋ยวตาท่ากวดรวบประอังตรงตื้อดอยละอคือนั้นบ่อากระเต่าปลายทำเมาเนี่ยตีมวยเนี่ยเด่นดอกตึ๊ลุกอาเจนเตรมเดือยเกะเต่าปลายทำตื้อเกตเต้าอากระเต้าเมาเด่นนะนั่งเด่นโดยเฉพาะยังยี่ยานากวดยังนะเด่นนะนากวดหนึ่งคือเกตตะหนึ่งนากระตะหนึ่งเกตตะแปลแต่ตื่นอากระตะแปลแต่เมาดอตื่นนากระตะแปลแต่มันตอนเมาคือมันตอนดอกดอกนั่งเอายังยัวเปียถ้าอาเกตเต้านั่งเถอะตะท้าดอกเลียบันเต็กอากระเต้าเต็กเคลียบันเต็กตะทากระเต้าตรงประเดี๋ยวถ้าเปรียตะทากุดโปรประอังตรงเมาได้ละอ้อเด่นยัวเล็ดเด่นนั่งสังเคราะห์เป็นนะแต่เติร์กอธิบายปุษนาเมาได้ละอ้อนั่งได้ดมนาอย่างนากุดหนทัวอย่างไม่ปลาหรือไม่อย่างไม่ปุตตะกาหรือกะทัวอย่างไม่ติดตามการได้เปรียสมัยสัมปุตติปังกอเชียกอนั่งเมาบานที่ปุตตะเมนเด่นในกระเอาประโพติปรึกนั่งเปรียสมัยสัมปุตกะเกาะสันโทเมาได้ละอ้ออย่างนาเปรียเก้านาเกี่ยมโนเมาได้ละอ้ออย่างนาเปรียกสตาเมาได้ละอ้ออย่างไม่เปรียสัมมาณะโกดอมบารมครูก็เมาได้ละอ้ออย่างโนเกียนบานเจ็บปกติเจ็บบารมครูเลื่อมนุษย์ตั้งเตวดาอย่างเมนเราหดดอยยังก่อสร้างเตสกะเจ็ดได้เมาได้ละอ้อได้เตียนบานกลวงในเลือบหลังหนึ่งได้ละอ้อเมนนั่นเตียนอัดจับผัวอัดจับไอเตียนเนาะเมาหนึ่งแนวนั่งเด่นนั่งเคยนึกเคยต่ออังตรงเยี่ยมเมาได้ละอ้อเมนได้เด่นสตับปนังยืนเลยนั่งได้ยืนหายตาเปรียตถากรดหรือป้องหายคลุนป้องเนี่ยท่าตถากรดคือป้องหายป้องนั่งตถากรดอาจเป็นหายอาจมาเนี่ยเด่นหายตถากรดนั่งคือเมาปีป้องเมาได้ละอ้อไอ้ยังสนับเป็นนังเตยโยกุลก็อังยังนาเตยนะเตียนแล้วก็อังเมาได้หล่อนั่งตามปิดนั่งมันเงี้ยน่ะน้าเมาบานนี่ครั้นเนี่ยมันดูยังทำมาได้โจรมารัวทั่วดำไปจะสาวะหรือเปล่าก็อังมาแสนเรื่องบานได้บุยเด่นไอ้นั่งสาวะทำมาได้ไอ้เจ้าสมรำเตมหาสาวะเกศสาวะรำเตเจเปรตเจกุฎสมรำเตเปรตสมาสามปุตไอ้ยังเมื่อน่ะน้าได้อายเมาบานได้หล่อไม่ก็เมาเป็นบานจังเรื่องกิเลสชราเนี่ยหายกลายเป็นปีกิเลสนั่งเรื่องได้มันอังอาจมันคลาหานมันมุกมุดมันเชี่ยยิ้มดำไปเลยบานเมาเจ็บปวดน่ะเมาบานเตรมตะเชี่ยสาวะสาวิกาจำใจเมาบานเตรมตะเชี่ยไปเจ็บกับปวดใจแต่ตรองเมาเจ็บสัมมาสัมปุทโธกรรมโตติปรักเลรัตนะบาลังนี่ฉันเนี่ยนึกเมียเรียดเรียดนี่คือเหมือนเงี้ยนาเมาบานนี่เถียนเพลินนั่งคือเหมือนเงี้ยนาเมาเมาบานแต่เปรียสมาสามปดมุ้ยเปรอองแต่ปนอได้เปรอองจิตีปึงเลอไตรพบหม้อโดยฉันเนี่ยยังเมื่อดำนานั่งเมียนกุนไกรเลยอย่างนาเถียนนั่งในขนมสับกระเตานั่งได้เถียนได้เปรอองตรงเมียนดำนานละอ้อนั่งคือเปรอองตรงเยี่ยงเมาได้ละอ้อนั่งจังนะเถียนปันเต้ตรองได้ท่าตีปีเนี่ยตีปีเนี่ยตักขาเกะเต่าเตะตักขาเกะเต่านะยังตักขาคือปิดนะเปียถัดตักขาตักขานั่นคือปิดเด็กเคลียร์เป็นเตะตักขาหรือเตะบางเกะเต่าเตะรู้ตื่นเจ็บเรียตักขากดตักขาเกะเต่าที่ปีนี่คือตื่นได้หล่อตื่นยังไม่เจียนตื่นได้หล่อตื่นได้หล่อตื่นยังไม่น่ะตื่นได้หล่อนั่นคือหมดตัวคะแนนนั่งปรองตรงตราดังจิตเปรสมาสามโพธิเงียนนั่นคือปรองเมาได้หล่อให้นะตั้งปีเปรสมาสามปุตติปังกอบเชียกอเมาคืออัดเข้าเทเมาได้หล่อเม้นเตรมเตรเม้นโดยกาเชียกอเม้นชาปีนึงเมาปรองตรงเยี่ยงใจหย่อมปีมันโดยโพธิเปรตเมากันปรีเซปัตนะไม่กระเตียวันนั่นในเยี่ยปีกลายนั่งเมาคือปรองตรงสดาเยี่ยงเตอได้หล่อตรงสดายเยี่ยงตื่นขนมโลกเต็มพระสัตตนิกานั่งไงตื่นดอยหล่อนั่งกึ่งนึกขนมปรัตถะปฏิบัติหรือปรัตถะปยาวคือพร้อมตรงปฏิบัติดำใบเชี่ยปยาวดอสัตโลกนั่งคือตรงเยี่ยงตื่นดอยหล่อเม่นเต็มตรงเยี่ยงตื่นปีโปติปรกนั่งฝึกเอาเปรียกเดียเนี่ยบางสาวตาปัตตพอลเอาสถาปนาปีกดซังจับตังปีทั้งไงดับรังการใครอาสาดนั่งเมาเมียนเปรียไอ้ยาการดันเนี่ยให้พระองค์
ตรวงอปสัมปตีเอาเปรียะอัญญาเก่าเดียเงี้ยนั่งปันตอปันตอตื้อเมียนเปรียะอาศิจิเมียนเปรียะพอดีเยี่ยเมียนมหาเนียมเมียนเปรียะเทระเซิงเซิงเทียนนั่งปันตอปันตอโปรตามชราเมนเตนเตียนตังปีเปรียะโยสัมลังอย่าบอกเปรียะโยนั่งนั่งไปอ่อนตรงเยี่ยมตั้งได้หล่อให้นะยังมันลูกนั่งเตะบัดดาต่างหลายเอาไอ้บ้านรุ่ยพอดอัมพีบ้านอยู่ภูมิรุ่ยพอดอัมพีอันล่วงในวัดสังสาโดยที่ไปอ่อนตรงกวงเนื้อเลือดมหาเพตราดอดทมกัดมหาสาโกเฮ้ยนึกน้องมหาสาโกนั่งมันลูกได้กับปุ้งแต่ให้ตึกสมบัติมาเฮ้ยจะเอาวิบัติยันอะไรดอยตรีกาดอยคลามดอยดาวทมทมกับปุ้งแต่จับนั่งเองคือสัตว์โลกนั่งตรึกให้มาเต่าในสัมปือพระองค์นั่งเถียนนั่งพระองค์ตรงสัตว์เยี่ยงเตยดอยหล่อน้องดมน้าได้พระองค์ช่วยสัตว์โลกได้กับปุ้งแต่ล่วงในน้องมาสาโกตะไตรนั่งคือเยี่ยงเตยดอยหล่อกัดมาสาโกนั่งคือสร้างสัตว์โลกบางตาคือบันนั่งมนุษย์นั่งเตยตาได้กับปุ้งแต่เล็กล่วงในน้องมันล่วงบางเต่าสัมปือพระองค์นั่งได้เยี่ยงหายท่าเปรียสุกวดศาสดาหรือหายท่าเปรียสถากรน่ะนั่งดับตอนท้ายก็เลยนั่งเจนะนั่งให้นั่งปมวยเตี๊ยบเตี๊ยบเติมรูเจเติมรูเจสกัดเตาบานเตรมกับนังสันกันนะสกัดเตานั่งบานเตรมแต่ใบเย่นั่งมวยเตี๊ยบประกาศนาคนจะรองช้ำเจ้าเตียนมวยเตี๊ยบสกัดเตาเมียนบุ้นอะไรบานใบคือประอังตรงสระเกียงเตยขนมพลอยละอ๋อตรงเยี่ยงแต่กันตีละอ๋ออันนั้นตีปีตีใบตรงเยี่ยงได้ละอ๋อไอ้ขนมกาเยี่ยงเตยได้ละอ๋อนั่งใจเตยเจ็บใบเตี๊ยบใบใบนั่งอย่างนั้นคือถ้ามันเวลจะรับมาโรคกินเละนั่งมวยให้นั่งประอังตรงเยี่ยงได้ละอ๋อตั้งอันปีประปตีปังกอมาอันนั้นให้นั่งประอังตรงเยี่ยงได้ละอ๋อขนมกินละทั่วปีกูคือมากูศาสตะจะเทอเชจะเทมากูเตี้ยคือการมาสักการะการนโยบายนั่งอัตตะกิเลสมาทานนโยบายให้ชมกันนะนั่งสมได้ยังปีแหน่ตถาคตนั่งเองดับใบอ้อมจะมุ่ยนั่งสับกระเตานั่งอย่างนั้นได้ประอังตรงสดายเมาได้ละอ้อตื่นได้ละอ้อนั่งให้นั่งละอ้ออย่างนั้นเตี้ยขนมดับน้ำระบบประอังเจ็บเปรี้ยตถาคตนั่งโดยฉะนั้นสิ่งใดอัตตินี้นี้ตถาคตนั่งคือตถาให้นั่งอาเกตานั่งให้นั่งตถาให้นั่งเกตานั่งให้ตถาตถาผู้มุ่ยเทียนนะยามกระทำเช่นบ้านเชี่ยเยี่ยมสำแดงเชี่ยบรรโตบรรโตเตยเด็ดดำไปบรรโตเตยดาวทำกับกุนเทียนบรรโตเตยดาวสร้างกับกุนเทียนสมอานโมตันีนาประบุเชียประโตเตชนาปรึกมันในวัดองค์มาบานมาเลียนแต่เหล่านี้บานอดดอนอดดอนมาเลียนเตอดดอนกลาเลียนโนตเตียนะบานเต็มสามสับปมบุญเมินบุญปอนเรียนเนี่ยหยัดโยมใส่กระดองอ้อชีเดชนาน้องกาก่อสร้างที่อาศรมนั่งเต็มนะเปรย์ดอกบอมนั่งสำหรับประกาศนาคุณจักรกงในกรุงบ้านมานองเห็นกรุงบ้านมานองใบอองนะเถียนนะนั่งจังกาณาคุณจักรคือถาดเฟอร์แต่ไอ้เนี่ยบ้านดอกจีตมบุ้งคือกมปีประไตรใบดอกเมียนไหนนะประไตรใบดอกนะประไตรใบดอกเมียนตูเมียนอะไรแน่ตู้ให้นั่งสืบเทิดจำลูกครูลูกครูดักมาออกนะตัวเมียนเหยียดโยมจูนมาอังบาสกาออมเหล็กนานั่งดักตัวเปรย์ใส่ไม่ชอบแล้วนั่งไม่ชอบเตี้ยนะแล้วจำลูกครูดักมาจำเปรย์กับบองปนเมียนกับไลกาเปียตึกกับมอยตึกให้ไหนเมียนไหนกับไลน้าดักไลน้านะจำรีบจำให้จำแต่ดักอยู่มานะนะจำรีบจำให้เมียนตู้พองนะนั่งนั่งชมเหยียดโยมใส่กระดองอ้อบานตัดตูเตรียอชิเดทลาในประไตรใบดอกนั่งพองเดี๋ยวไอ้พระโบเชียประทัวนั่งก็ตุกเนี่ยตุกในขนมกาก่อสร้างเนี่ยนาอุปทานศาลานั่งก่อสร้างสำหรับกระไรกระซองชั้นนั่งเหยียดโยมเมื่อเตอร์ให้โบเชียประทัวนั่งก็ชมดักโจลกระไรนั่งโบเชียไทยมาเตี้ยกระไทยเตอร์จังก่อสร้างไอ้ครูนั่งก็ตามจิกได้ชิเดทลาเดี๋ยวอัดเมียนไรอย่างเกี้ยอัดเมียนประเข็ดประคำประโกประกาศให้เต้คือถ้า
กาณาบอยเคยท่าบอลก็ซอยนั่งดำไปชลองรู้จังปีอันลวงบาเพยการู้จังปีบาปคือการตรัสดังสัจจะทั่วรู้จังปีบาปแต่ตามเพลย์อะไรอย่างเงี้ยรู้จังปีบาปคือบานตอนเปรย์นี่เป็นรู้จังปีบาปบานไฟบังคุมเปรย์นั่งสมรจเวสนาครูนไอ้เจ้านะเตียนสมอานโมตันีกนาจำกนาบาสมได้กับทั่วน้องเบลีเครนิสซอมกู้ได้เนื้อเปย์เบลีเตรมแต่ปนังไอ้เอวัง